在地人在地前來關心雲林，雲林基督教這个病院外口的西螺大排，時常予人烏白倒糞埽，變成一條真垃圾的排水溝，影響著環境衛生。西螺大排平均逐个月攏有民眾來反映糞埽的問題，對當年有人烏白倒糞埽，造成環境佮衛生的困擾，甚至落大雨閣會塞起來。鄉親希望政府會當來鬥解決。啊，定定人攏會擲糞埽，希望攏咱這个地方政府會當緊去處理。西螺鎮公所表示，若是收著反映，攏會佇第一時間向雲林縣水利處通報。啊，若水利處目前嘛已經佇大排附近囥監視器，若是翕著有人偷擲糞埽，就會請雲林縣環保局來開單。希望講咱的水利處會當佇咧下游的部分呢，佇咧這个分流的部分，能夠再加強多裝監視器。有8站，然後有26支的一個監視器來沿線去類似說有查緝這些有隨意丟棄垃圾的一些鄉民。另外，水面上嘛有一寡泡，西螺鎮公所嘛請環保局來做檢驗，看是啥物原因。嘛呼籲民眾愛發揮公德心，毋通因為方便造成逐家人的困擾。 Hello，我是蔣新梅，想要搶先掌握最及時的新聞資訊嗎？趕快訂閱、按讚、開啟小鈴鐺，鎖定華視新聞 YouTube 頻道。